বিসমিল্লাহির রহমানির রহিম। আসসালামু আলাইকুম। প্রযোজনা ও পরিবেশনায় উল্লাস Islamic cassette products, royal plaza, দ্বিতীয় তলা, সিডিএ মার্কেট, আমতল, রিয়াজউদ্দিন বাজার, চট্টগ্রাম। মোবাইল 01711263461। ইমাম শেরে বাংলা সাব, ইবারে মাইন্যুম দে ইমাম আহলে সুন্নত। আর শেরে বাংলা সাবরে মাইন্যুম দে ইমাম আহলে সুন্নত। শেরে বাংলা সাব যিন হইয়্যে এত্তুন বেশ হইন্যা আর অইতো ন, এত্তুন বেশ বুঝইন্যা আর অইতো ন। শেরে বাংলা সাব হুজুরে চট্টলার সমস্ত হক্কানি বুজুর্গ অলর নামে দেওয়ানে আজিজি লেইক্কে নে ন লেইক্কে? লেইক্কে। ইয়া হদে, ও কিয়া, কিয়া হদে? মাইজভান্ডার দরবারর মাজার বেগ্গুন ভাঙি ফেলাও। উদা দুয়া রাখো। উদা দুয়া। মাইনষে চাষ গরিবো হনে? এইল্লা হইন্যা মুলই নাই। আবার হদে, ও ভান্ডারি কান্দাইয়ো না মোরে ভান্ডারি। এতখান কি? এতখান কি জানো না, ইনা গরে। সালাতুন ইয়া। مدینہ ہمیں پہنچا دے خدایا، کہ دیکھو بدربار محمد۔ সালাতুন ইয়া। তইলে কবরত সুখী অইবাল্লাই ইমানও লাইবো, আমলও লাইবো। হঅ না? ইমানও লাইবো। এই কবরত সুখী অইয়্যে দে, ইবা আবার আখেরাতর মাঝে কি দুঃখী অই যাইবো না? ইবা আগাগোড়া সুখী ন অয় নে? তা বাজি, আইস্যি দি, এই দুনিয়ার মধ্যে রেলওয়ারি গোলা জুড়াইবাল্লাই ন। ইয়া তো আঁরা হইদ্দে, হুজুর, ইন আঁরা দুনিয়াত ন, আঁরা আইস্যি দে, মস্ত চাইরগো বিডা জুড়াইয়ুম, সাম্মদি ফই দিয়ুম, ফিছদি ফই দিয়ুম, জমিদার বাড়ি হইবাল্লাই দুনকে দুন জমিন জুড়াইয়ুম, বাজারর মাঝে মার্কেট বাইন্ধুম, বড় বড় বলদ গরু দিয়েরে জমিনর উত্তর থেকে গইজ্জুম, 30 হাত লাম্বা গোলা ফুরাই দেন। তই এনে মাইনষে হইবো দে গম বেডা, হাবিল বেডা, আইরে, বেগ্গিন জুড়াই গেইয়্যে গই, ফলত লাই আর কিছু জুড়ান ফইত্তো ন। এই হইবাল্লাই আঁরা রাইতে দিনে আরাম হালাল মিয়ে জুঁয়ে এত খাইদ্দে। ইবা হাবিল বেডা না? এই জাগা জমিন বেশ গরি জুড়াই দিয়ে দে, ইবা কি হাবিল বেডা দে না? চাইবাত্তু বুঝর ল তো, তুই কবরল্লাই কি জুড়ালি? 70 বছর, 80 বছর, 90 বছর, 70 বছর, 80 বছর, 90 বছরল্লাই জুড়াইয়্যো দে। কিন্তু কিয়ামত পর কবরত থাইবো দে, এরলাই কি জুড়াইয়্যো তুই? এরলাই কি জুড়াইয়্যো? এরলাই জুড়ান আছে। আঁরার মানুষত্তু হায়া শরম নাই। মঅতর মিসানত গেলে উডানর মাঝে হয় দে কি জানো রে? হাবিল বেডা, বিলটিয়া জবিন, যিন্দি যাইবে যাইতারে জবিন, সাম্মদি ফর, ফিছদি ফর, রেলওয়ারি গোলা, মার্কেট আছে, শহরত সোয়ান বাড়ি আছে। তো মাইনষে হদে বারমা, ইতাল্লাই যেত্তে তারিফ গরের, আঁত্তু অডিল্যা গরম ফরিবো দে। ন হঅ দে অবুক, ইবা এন ভালা মানুষ আছিল, ইবা আজান দিলে মত্তর দোয়ান দান ফেলাইয়েরে মসইদ যাইতো গই। ইবা এন ভালা মানুষ আছিল। জবান দিয়েরে কিয়ারে কষ্ট ন দে। ইবা এন ভালা মানুষ আছিল। লেনদেন বড় ফরিষ্কার। কথাবার্তা খাঁটি। এই ইন ইমানদারর তারিফ। ও ভাই, ইন ইমানদারর তারিফ না? ইয়া ইমানদারর তারিফ গরে দে কি হইতো না? রেলওয়ারি গোলা জুড়াইয়্যে, দুনটিয়া জমিন জুড়াইয়্যে, বিডা জুড়াইয়্যে। ভাইয়ল, মঅতর মিসানত যাইলে ইন ন হইয়ো কোনোদিন। আচ্ছা, এলা, এই যে ওয়াহাবি অলে হঅর, রসুল সশরীরে মেরাজত ন যায়, ঘুমত গেইয়্যে দে, স্বপ্নত গেইয়্যে দে, হতান কি শুদ্ধ অইয়্যে না? রসুল মেরাজত গেইয়্যে দে, না নবীরে মেরাজত নিয়্যে দে? হনে নিয়্যে? আল্লাত্তে নবীরে নিবার ক্ষমতা নাই? তে ওয়াহাবি অলে নবীরে ন মানে দে ন, বরঞ্চ খুদারেও তো ন মানে দে। খুদারও। তো নবী মেরাজত গেলে তোর অসুবিধা কি? আহা, মানুষ অইলে সিদ্দিক আকবরর মতো অইয়ো, ইয়াল কুত্তার মতো ন অইয়ো। যেত্তে কোরআন শরীফর আয়াত নাজিল অইয়্যে, বিসমিল্লাহির রহমানির রহিম, ইন্নাল্লাহা ওয়া মালাইকাতাহু ইউসাল্লুনা আলান নবী। এই আয়াত ইবা নাজিল অইয়র, দুনিয়া গুরা খুশি অই গিয়ে গই। কিয়া? হদে লামকানর খুদায় আদম আলাইহিস সালামত্তে ঈসা রুহুল্লাহ ফইজ্জন্ত এডিল্লা হনোদিন হতা ন হয়। আজি কোরআন শরীফত হদ্দে, আল্লায় বলে ফেরেশতা লইয়েরে আল্লার নবীর উঅর দরুদ শরীফ ফরের এবং ফরনত তাইবো। ফরের, ফরনত তাইবো। পৃথিবী গুরা খুশি অই গিয়ে গই। সিদ্দিক আকবর হাঁদের, দুনো চোগর ফানি or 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 ফরের। আতিক্কা রসুলে পাক যাইয়েরে গর্দানর উদ্দে আত দিয়েরে বেড়ে ধরি হদে, সিদ্দিক আকবর, তুঁই আঁর বন্ধু। তো আঁর উঅর দরুদ শরীফ ফরেদ্দে লামকানর খুদায় ফেরেশতা লইয়েরে, তোঁয়াত্তু খুশি অন দরকার ন আছিল না? তুঁই এই জাগাত হাঁদো দে কিল্লাই? ইয়া রাসূলুল্লাহ, হন দুক্কে হাঁদির হইত্তারো? হদে হন দুক্কে? হদে আল্লায় ফরিলে আঁর হনো আফত্তি ন আছিল। আল্লায় আল্লার মাহবুবর দরুদ শরীফ ফরের। কিন্তু আল্লায় ফেরেশতা অলরে কিল্লাই উয়ারে ভিড়ে লইয়ে দে? ফেরেশতা অল কি আঁরাত্তু সরস না? আঁরা না সরস বুলি হইলে রসুল, আশরাফুল মখলুকাত, আঁরা অইলাম দে সৃষ্টির সেরা, আঁরারে আনা লইবো, ফেরেশতা অলরে লইয়ে, আঁরারে খুদায় বাদ কা দিলো, এতাল্লাই হাঁদির দে রসুল, আর কিছুল্লাই ন। ইয়ান হইতে ন হইতে, রসুল বলে নিজাবো গিয়ে, লামকানর খুদায় কুদরতর হান দি উনি ফেলাইয়ে, ডাক দি হদ্দে, জিবরিল, দূর আছো না, সিদ্দিক আকবরে কি হই ফেলাইয়ে উইন্নো যা। ওরে সিদ্দিক আকবরে হদ্দে, সিদ্দিক আকবররে বাদ কিল্লাই দিলাম, মোমেন অলরে বাদ কিল্লাই দিলাম? অবুক সিদ্দিক আকবরর প্রেম ভালোবাসা ইয়ানে কিয়ামত ফইজ্জন্ত সমস্ত ইমানদাররে আঁই সুযোগ গরি দিয়ুম। যও, আর উগ্গা আয়াতে কারিমা লই যও। ইয়া আইয়ুহাল্লাযীনা আমানু সাল্লু আলাইহি ওয়া সাল্লিমু তাসলিমা। সাল্লাল্লাহু আলা। তাইলে আজি আঁরা দরুদ শরীফ ফরিত্তারির দে সিদ্দিক আকবরর কারণে, ঠিক না বেঠিক? ইবা যদি ন হাইনতো, আঁরারে বাদ দিয়িল, ফেরেশতা অলে ফাইল সুযোগ, আঁরা বাদ গেইলাম। তে এডিল্লা গরিয়ে না হাঁদিবে ওয়া। এডিল্লা গরিয়ে না। নবীর এশক আর প্রেমর উঅর খোদা রাজি অই যাগই, বড় গরি হও সুবহান। তই এহন আইয়ো। এই যে মেরাজত আল্লার নবী গেইয়ে, গেইয়েরে তশরিফ আইন্নি, ফজরর মধ্যে কাবা শরীফর সামনে হুজুরে ফজরর নামাজর ফর তকরির গরের। আঁই আজিয়া লামকানর খোদার কুদরতর হোলত গেইলাম, খোদারে হোয়ালর চোগে দেইক্কিলাম। আঁই বেহেস্ত বেগ্গিন সফর গইজ্জিলাম, দোজখ বেগ্গিন সফর গইজ্জিলাম, আল্লার গোপনতা বেগ্গিন আঁই নবীর হাছে আল্লায় এক রাইতে ওপেন গরি ফেলাইয়ে। ইন যেত্তে নবী বেগ্গিন বয়ান গরের, আতিক্কা আবু জাহেলে বলে ফাঁসাফাঁসি গরের। ওয়া, দুঁর দিয়ে, ওয়া সিদ্দিক, ওয়া সিদ্দিক ইবনে কুহাফা। ওয়া আবু বকর, সিদ্দিক ন হর। ওয়া আবু বকর ইবনে কুহাফা। হদ্দে জি, হদ্দে তোঁয়ার নবী ইন কি হদ্দে? হয় কি হর? হদ্দে তোঁয়ার নবী হদ্দে এক রাইতে বলে বেহেস্তত গেইয়ে, দোজখত গেইয়ে, খোদা দেইক্কি, খোদার গোপনতা বেগ্গিন ওপেন গইজ্জে। ইন কি সম্ভব না এক রাইতে বেগ্গিন? ইন কি হদ্দে ওয়া তোঁয়ার নবী? সিদ্দিক আকবর হদ্দে, আঁর নবী এডিল্লা হর না? হদ্দে হর, হর না, হর, হর না, হর। হদ্দে কিয়া বিশ্বাস ন গরিস? বেগ্গুনর আগদি আঁই সিদ্দিকে বিশ্বাস গরি। আঁই বিশ্বাস গরি। তখন আবু জাহেল বলে সিধা অই গিয়ে। সিধা অই গিয়ে, আবু জাহেল সহ আঁর নবীর হাছে যার প্রমাণ গরিবাল্লাই। দূরত্তুন দেখি মাত্র নবী হদ্দে, ওয়া, আঁর সিদ্দিক আকবর আইয়ের না? এসো, এতদিন আছিল আবু বকর ইবনে কুহাফা, আজিয়া লকব ফাই ফেলাইয়ে দে সিদ্দিক আকবর। সিদ্দিক, আঁর সিদ্দিক আকবর আইয়ের না? আইয়ো, আইয়ো। বড় গরি হও সুবহানাল্লাহ। সালাতুন ইয়া। مدینہ ہمیں پہنچا دے خدایا، کہ دیکھو خوب بدربار محمد۔ সালাতুন ইয়া। তইলে এবার আইয়ন মেরাজ শরীফরে বিশ্বাস গরন সিদ্দিক আকবরর হাম, ঠিক না? আর বিশ্বাস ন গরন আবু জাহেলর হাম, বিশ্বাস ন গরন আর হাম। তে আঁরার ভিতরে দাড়িওয়ালা টুপিওয়ালা দেইলে ইমানদার ন হইয়ো। যারা বিশ্বাস ন গরে মেরাজরে ইতে আবু জাহেলর সতো ভাই। আর যারা মেরাজরে বিশ্বাস গরে, ইন সিদ্দিক আকবরর আশেক। দাড়িওয়ালা টুপিওয়ালা দেইলে গরি ভক্ত দেখিলে। দাড়ির নাম কি ইমান না? দাড়ির নাম যদি ইমান অয়, তইলে রবীন্দ্রনাথ ঠাকুরত্তু যেতিন দাড়ি আছিল, ইবা তো বড় ইমানদার অইবো। আর কি দাড়ি হম আছিল না? আঁর ডইল্যা বয়ানি সাব দুঁরি গলি গেলি, এক সাপ্তা তো তোয়াই ফাইতো ন, ঠাকুরর দাড়ি বুতুরি। ইন্ডিয়ার শিখ অলত্তে যে দাড়ি গিট্টা দিতে রাখে, গিট্টা দিতে রাখে, এতার লাগি তো বড় ইমানদার না? দাড়ির নাম ইমান ন, টুপির নাম ইমান ন, ইমান ইয়ান এডে। এসো, নবী হদ্দে, আত-তাকওয়া হাহুনা, আত-তাকওয়া হাহুনা, আত-তাকওয়া হাহুনা। ইউশিরু ইলা সাদরিহি সালাসা মাররা। তিনবার ধরে নবী দেখাই দে, ইমান এডে, ইমান এডে, ইমান এডে। লেন্ডো, লেন্ডো, লুঙ্গি, লুঙ্গি ছাড়া আর কিছু নাই। কিয়াত্তে লুঙ্গিও নাই। ফইর, অনেকে বেইমান কইতে পারিবে না? গতকালিয়া ওরস গিয়ে, হযরত বাসা ফইর, কাওয়ালি বাসা ফইর, বাসা বাবা। ইবে লেন্ডা বই থাকতো। তই ইবেত্তে মাঝে মাঝে জজবা উডিলে ওক্কা খাইতো, ওক্কা বউত দূরে, নলি ইবে ডাকে। খাদেম এডে অভাব নাই। এন্দো, এন্দো, এ জিকির গরেদ্দে। এন্দো, এন্দো, এন্দো। আচ্ছা, অনে ইন বুঝন না কিছু? ইবে কির উদ্দেশ্য গরি এন্দো গরে বুইজ্জো অলরে? এন্দো, এন্দো, এন্দো। ইবে জিকির অইলদে এন্দো। তো এই ইবে, এই বাসা ফইর ইবে, লেন্ডা। ওডা, কে লুঙ্গি দে, লুঙ্গি দে, লুঙ্গি দে। উগ্গা ভালা মানুষ আইয়ের, উগ্গা ভালা মানুষ আইয়ের। তখন লুঙ্গি, নোয়া নোয়া লুঙ্গি এডে টাল। আনিয়ার আছিল এই এক্কান বেড়াই দি দের, বই রই দের এনে বেড়াই দি। বেগ্গুনে হদ্দে, ভাই রে ভাই, ফইর মো হদ্দে, উগ্গা ভালা মানুষ আইয়ের। তিয়া সোনাইবে হন আইয়ের চাই। এইল্যা হইতে হইতে 500 জমি গিয়ে। চাইদে আধা ঘন্টা বাদে আইগেল গই দে ইমাম শেরে বাঙ্গাল আলাইহির রহমত। ইমাম শেরে বাংলা সাব আইয়ে, মো সালাম। এনে তো আসসালাম। আঁরা তো মো সালাম হই না, আঁরা তো হই দে আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। ইমাম শেরে বাংলা হুজুর ইবে কি জিনিস? ইবে হারে কি সালাম ন গরে ভালা গরি জানে। মো সালাম। এনগরি। মো ওয়ে। হুজুর যাই খাল্লান বাড়াইয়ে, নগদ উঠি ধরে ওকুল যাতে সরব বাড়া। লুঙ্গিয়ান। তাহলে একটা মানুষ ডাকে দেখি দে, কেউরে ভালা মানুষ ন হই। ইমাম শেরে বাংলা হুজুররে কি হই? তইলে বুঝিতাম পাইলাম দে কি, ওলি রা ওলি মিশনাস। আল্লাহর ওলিরে ওলি চিনে। আল্লাহর ওলিরে, ইতারার দৃষ্টিতে ভালা মানুষ ইতে ওলি আল্লাহ। আঁরা অনরা ন। আঁরা মানুষ, কিন্তু ভালা মানুষ ন। এই কথা গম গরি খেয়াল রাইক্কন। ইমাম শেরে বাংলা হুজুর, ইবে কত বড় আল্লাহর ওলি। এরে, দেওয়ানে আজিজর মধ্যে লেখি ফেলি। এবে তারিফ লেখি শেষে দিয়ে হদ্দে, নামে নাজেম গর তু খাহি শেরে বাঙ্গালা বেদাঁ, মুনকারানে আউলিয়া রা সাইফে বুররা বেগুমা। হদ্দে ওয়া, আল্লাহর ওলি অলর শানত যদি কেউ বেয়াদবি গরস, মনে গরিবি দে আঁই ইমাম শেরে বাংলা, তোল্লা এক্কান খোলা তরবারি, খোলা তলোয়ার। আজকে শেরে বাংলা যার কথা হইন্যে মুলই বন নাই। কি হইয়ে কইতে লুকই? হদ্দে ওই আল্লামা সৈয়দ আহমদ শাহ চিরিকুটির হুজুরর শানত, মাইজভান্ডার হযরত কেবলার শানত, ইবে বেশি বেশি ন লেইক্কে না? তই মুলই হদ্দে, ফরিওয়ালা মুলই হদ্দে, হাদিন শেরে বাংলা সাব মজজুব আছিল, ফঅল আছিল। এই সময় মধ্যে হন ফিররে হডিলে ফাম ভর্তি দিয়ে, ইন হদ্দে শরীয়তর দলিল ন। আজিয়া ঝাডার বাড়ি, জি যার ঝাডার বাড়ি খা, খান্না ন খার। যিয়েন্দি যার ইয়েন্দি ঝাডার বাড়ি খা। শেরে বাংলা সাব হনর সময় ফঅল আছিল না? মজুজুব আছিল না? হনে মজুজুব আছিল? বিভিন্ন ফিরিরে বিভিন্ন ঢইলে ফাম ফট্টি দি দিন, হন দলিল অইতো না। ইবা কি ফঅল আছিল? نام ناظم گر تو خواہی شیر بنگال بداں، منکران سنیاں را سیف برا بگواں۔ ইমাম শেরে বাংলা হদ্দে, সুন্নির বিরুদ্ধে কেয়ে হর হইলি, সুন্নিরে নব্য এজিদ হইলি, সুন্নিরে সন্ত্রাসী হইলি, আঁই ইতার বিরুদ্ধে খোলা তরবারি। বড় গরি হঅ, সুবহানাল্লাহ। আগামী 12 তারিখ, রজব মাসর 12 তারিখ, আনা 25শে ফেব্রুয়ারি, হুজুরর ওরস শরীফ, ওরসর দিন আল্লাহর অলি আল্লাহর মিলন মেলা। এক্কানা যে সমত ফারন বুড়ো মানুষ যাইয়েরে জিয়ারত গরি আইবেন। ইমাম শেরে বাংলার বেলায়েতর হাত বেশি লম্বা, বেশি লম্বা, বেশি লম্বা। মওতর বিছানা। হুজুর, 2-4 দিন ডান করোডে শুরু অইয়্যে। এই মুফতি ফয়জুল্লাহ 300-400 মুলুই লইয়েরে চাইত আইস্যে। সিদ্দিক সদরর তেলর ফামর ইত্তি আইয়্যে, হুজুর এডে এই বর্তমান যে নোমানিয়া মাদ্রাসা অইয়্যে, এডে ভুতুর হুজুর সিদ্দিক সদরর ভাড়া ঘর থাইকতো দে খোদা। ওডা মেহল, ফইরাট হুজুরর বাড়ির মাঝে টইন বেড়ে বেড়ে দলা মাইত্তো দে ওয়াবির ফঅল রাইত্যা বর। তই ফোয়াছা লইয়েরে শহরত আই গিয়ে দে, মেইন টাউনত। এক্কানা মাওলানা আব্দুল মাবুদ আল কাদেরী সাব, যিবা হুজুরর বড় খলিফা, বেঙ্গুরা বাড়ি। হদ্দে ও মাওলানা আব্দুল মাবুদ সাব, এক্কানা কি? হদ্দে আঁরা ইমাম শেরে বাংলা সঅরে এক্কা চাইতাম আইস্যি দে বা। আঁরারে এক্কা চাইবাল্লাই সুযোগ গরি দঅ তো। হদ্দে আইচ্ছা, অনরা এডে থিয়ন, আঁই হুজুরর কাছে যাই। যাইয়েরে হুজুর আগে রকম সকম চাই। ডান করোডে শুরু অইয়্যে। তই গুরু গুরু গরি কদম চাই দেরে হদ্দে, বাজান, মুফতি ফয়জুল্লাহ 300-400 মানুষ লইয়েরে আইস্যে দে, অনরা এক্কানা চাইতো, আবাজান এজাজত আছে না? হুজুরে বাঁ থাকি হর। উইতারারে হদ্দে বা এজাজত নাই, যন গই। হদ্দে বা আঁই ফয়জুল্লাহ আইস্যি বুলি হঅ, ফয়জুল্লাহ, ইমাম শেরে বাংলার উস্তাদ, আঁই ফয়জুল্লাহ আইস্যি বুলি হঅ। আবাজান, এই অনর উস্তাদ বলে ফয়জুল্লাহ, অনরে চাইতো আইস্যে দে, এক্কানা সুযোগ আছে না? আতিক্কা ডাক দি হদ্দে, ও আব্দুল মাবুদ, জাহান্নাম চাইয়ুম না জন্নত চাইয়ুম? জাহান্নাম চাইয়ুম না জন্নত চাইয়ুম? ওরে জাহান্নাম চাইয়ুম না জন্নত চাইয়ুম হঅছ না? দুরুদি হঅছ না, দুরুদি হঅছ না? জাহান্নাম চাইতাম ন ক্যা? তুই হইত ফারস নি আব্দুল মাবুদ, আজি এক সপ্তাহ ফইয্যন্ত আল্লাহর মাহবুব রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আঁরে ঘন ঘন চাইতো আইয়্যে দে। আঁই রসুলরে ডান চোগে চাইবাল্লাই বাম চোগে হাডি রাক্কি দে। ডান চোগে চাইবাল্লাই বাম চোগে কি হাডি রাক্কি। বাম চোগে নবী চাইলে বেয়াদবি অইবো দে। এতল্লাই ডান চোগে চাইদ্দি। আঁত্তে এত গম লাগেদ্দে। তুই আঁরে জাহান্নাম চাইবাল্লাই কিল্লাই হদ্দে? ইবা কেন শেরে বাংলা? উস্তাদ হদ্দে, ইবা ও জাহান্নামি বুলি হদ্দে ইবা ইমাম শেরে বাংলা সাব। আর অনরা আজি নাই, অনরা আছো দেখি, কেন গইজ্জো? ইতারাও মানুষ নয় নে, ইতারাও মানুষ নয় নে। এক্কানা বেশকম মারি, মিলাদ কিয়াম লই এক্কানা বেশকম মারি। কি বই ইতাল্লা আঁই বেয়ালা গরি ফেলাইতে যাইয়ুম। কি বই ইতারে আঁই বিয়ার এক্কুম কাল গরি গরি। এডে আঁই যাইয়েরে বকর বকর হাইয়ুম। আঁই এনে ফরিচয় দিম দে তৈয়ব শাহ হুজুরর সাথে। আঁই ফরিচয় দিম দে হযরত কেবলার, হযরত এমদাদুল হক মাইজভান্ডারী হুজুরর সাথে। আঁই ফরিচয় দিম দে হযরত ফলানা হুজুরর সাথে। আঁই তারাও ওয়াবির এডে যায়, বকর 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 হর, বেয়াইডা হর। গালদি গু বাইরিবো, কলমা বাইরিতো ন, খোদার কসম হইদ্দি, গালদি গু বাইরিবো, গু বাইরিবো। কলমা বাইরিতো ন। সালাতুন ইয়া। ফোয়ার লাই বউ ন মিলে দে না, ওয়াবি ফারাত্তুন বিয়া গরের দে। মাইয়াফোয়ার লাই জামাই ন মিলে দে না, ওয়াবি ফারা দিবা লর দে। এন কইলজার টুরা মাইয়াফোয়া ফালি তুলি ডঁর গইজ্জো দে। অবুক, এই দাগ্গর জাতরে দি ফেলাইয়্যো দে। জীবন ভর ইবা জিয়ারত ফাইবো না? ওয়াবির কবরস্থানে লুডি থাইবো দে, জীবন ভর জিয়ারত ফাতিয়া ফাইবো না? তে এন কইলজার টুরা মাইয়াফোয়া চাইছে দে দি ফেলর কেনে? আঁর তো ফেট ন ফরে। ফেট ন ফরে অনত্তে। মাইয়াফোয়া তাই বউত বার কাঁদি কাঁদি কয়, আব্বা, ফাতিয়া দরুদ কিছু নাই। এন কোরবানি গরু জরাইয়েরে কুত্তার ডইল খাই ফেলার, ফাতিয়া দরুদ কিচ্ছু নাই। আঁরাত্তে ইমানি চেতনা আনন গই। আঁরে গাইল দিলে দিয়ো গই, অসুবিধা নাই। আঁই হনো ওয়াজ গরি ভাত ন খাই। অনরা দি দে আসি দি। আঁই দুয়া ভাত চাষবাস গরি খাই দে, পরিশ্রমী মানুষ। সালাতুন ইয়া। এতাইন আর গই গরি, যার গই গরি। বেগ্গুনরে ভালা গই বিল্ডিং বাঁধন। মাদ্রাসার নাম দিয়েরে ফুতুল্লা বিল্ডিং বাঁধন, মসজিদর নাম দিয়েরে মার্কেট বাঁধন, এই যার গই আইন উসিগি। আঁরার মা বাফে হালাল রুজি গরি খাইয়েরে আঁরারে জনম দিয়ে। আঁরা হালাল রুজির বদ্দারি। এতক্কেন ডঁর মানুষ অন ফইত্তো ন। কবরত যন গই ফরিবে তি ডঁর মানুষ অন ফইত্তো ন। সুন্দর গরি নুন ফেনে দুয়া ভাত খাইতে আঁই মনে গরি দিয়ে নেই খুশি। এতিন ডঁর মানুষ তো, ডঁর মানুষ যে হষ্টত আছে, ফুছার লগে হতিন হষ্টত আছে। রাতিয়া বালুশ গরম অই যাগই, ডঁর মানুষর মাথার গরমে বালুশ গরম অই যাগই। রিক্সাওয়ালাত্তে যেতিন ঘুম অয়, দিনটিয়া কামত্তু যেতিন ঘুম অয়, ডঁর মানুষত্তে এতিন ঘুম নাই। কি ইত্যাদি না? তই এতল্লাই কইদ্দি, ডঁর মানুষ অইবাল্লা ন চাইয়ো। হালাল রুজি গরি চলিবে। এডে যদি আল্লায় দৌলত দি ঠেলাই ফেলায়, আঁই কি ফেলাই দিম না? হালাল রুজি গরি চলিয়েরে যদি আল্লায় দৌলত দি ঠেলাই ফেলায়, ইন কি ফেলাই দিম না? এক্কালে অনে দুখ গইজ্জিলে, আজি অনর ফোয়াল বেগ্গুন বিদেশত গিয়ে, টিঁয়ার টাল ফেলাই দিয়ে, ভিডাত মাঝে বাড়ি গইজ্জে, সোনার ঘর, সোনার বাড়ি। না, জামাই বউ দুনোজন হজ গরি আইস্যে, বিল টিঁয়া জবিন কিনো, ইয়ান কি মানে, হনো মৌলবি ফতোয়া দিত ফারিবো না, ন কিনো? আঁই তো কিনি ফত্যি বছর। খাইতে এরে বাঁচিলে আঁই ব্যাংকত এক টিঁয়া ন রাখি। 2-4-5 ঘন্টা অইলেও কিনি ফেলাই। ইয়ান হালাল, হালাল রুজি। বুড়া বুড়ি ইয়ান ফছন্দ গইত্তো। কিছু তেরো বুড়া বুড়ি ছাডাত ঘুম গইয়ে। শীতকাল আইলে ছাডাত ঘুম গইয়ে, ছাডা বিছাই। আনা, এই কেতারে বাদ দি নিয়েরে দইন বাদি ফুয়ত দি আসরত তৈয়ার বড়ি ফেলি। এডিল্লা বিদেশে হম্বলও ন দেখে, এডিল্লা রজাইও ন দেখে। কেতাখানি গঅ দিয়ে তো ফুতাইনল্লা সম্পত্তি জোড়া গিয়ে দে। আজি এডিল্লা ফুতাইনি। কে ওয়াবি অই যর, কে মওদুদি অই যর, মা বাবার ফাতিয়ারে বেদাত হঅ, সাইদিনে 40-এ বেদাত হঅ। এনে হদা চাইয়া লুডি কিল্লা দিত। তোরা গরি চলিও তো, তোরা গরি গোস্ত এতিমখানাত দিয়া গি। আরে, এ মাইতি বলে পেট ফরত দে। ছায়া লুডিবে কি জানো নি? কিয়ামতর মাঠত সূর্যর তাপ ফরিবো দে মাথার উদ্দি বলে, ঘাইমতি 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 হানর লতি ফইজ্জন্ত ডুবি যাইয়ুম নিজর ঘামত নিজে। চাইরোদি 70 বর্গ গজ ডুবি যাইয়ুম গই। এই সমত ফরানে ধরফর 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 গরিবো দে। হনো ছায়া ন থাইবো। হনো ছায়া? এই তুঁই মারা যনর ফরে এই তিন মসইদত, ফাঁচ মসইদত, সাত মসইদত ফিডা বানাই, 40 জোড়া, 40 জোড়া গরি দিয়ে দে, আলোয়ারা দিয়েরে, ইমানদার অলে খাইয়ে দে, আল্লায় বলে ইয়ানরে উসিলা গরি দিয়েরে, এই ফিডা বেগ্গুন সূর্যর মুখত মেঘ আইলে যেডিল্লা ছায়া ফরে, ফিডা ইয়ান বেগ্গুন দিয়েরে, তোঁয়ার মাথার উদ্দি আল্লায় ছায়ার ব্যবস্থা গরিবো। এতল্লা ইনর নাম অইলদে ছায়া লুডি। কি লুডি? ওই আঁরা চট্টগ্রামি ভাষার মধ্যে ইনরে এক্কানা ফেয়ং গরি হই দে, ছঅর লুডি। কি লুডি? ছঅর লুডি, আঁরা নাম ফেয়ং গরি দি আঁরা। যেন আঁরা সুন্দর গরি নাম দি দি ফাতেমা। বেগ্গুনে ডাকে দে ফতনি। আঁরা সুন্দর গরি নাম দি দে আয়েশা। বেগ্গুনে ডাকে দে আসনি। কিন্তু ইবে ছায়া লুডি, ইবে কি লুডি? তে আজ 1500 বছর, 1500 বছর বড় বড় বুজুর্গ আলেম অল, হযরত বসরত সাব তারা ইয়ানরে ছায়া লুডি হই আইস্যি। তুই হন ফাদার মুলই অইস দে এডে, উডি মাত্র হদে ইন কুসংস্কার, ইন কুসংস্কার। উদ্দে সুন্নি দাবি গরে, ফরি বাদে আবার ইন কুসংস্কার হর। খালি ইনর মুলই মুফতি লেখে। ওডা তোরা ঢইল্যা মুফতি দি বয়ান ঢইল্যা অনা গরে। মৃত্যুর পরে 16টি কুসংস্কার দেখলাম, মৃত্যুর পরে 16টি কুসংস্কার দেখলাম। সাম্মনা ফরদে। ফলে বুঝাল লইতাম দে কুসংস্কার কারে হঅ। ছায়া লুডি দন ইয়ান কুসংস্কার না? লই যেতুক্কুন সময় হইদ্দি, আল্লাহু রব্বি মুহাম্মদ নবী, হঅ না? আল্লাহু রব্বি, আল্লাহু রব্বি, সাল্লাল্লাহু আলাইহি সাল্লাম। ইয়ান কুসংস্কার না? ইয়ান আঁই নিজেত্তুন হইদ্দি না, কিতাবত আছে। আবু দাউদ শরীফর হাদিস। আল্লার রসুলে হঅদ্দে, উম্মত, তোঁয়ার ভাইয়র পঞ্চ ইন্দ্রিয় বেয়াক্কিন বন্ধ, চোগে ন দেখের, নাকে নিয়াস টানি ন ফারের, সিন্ডা দিলে হবর ন অর, পঞ্চ ইন্দ্রিয় বেয়াক্কিন বন্ধ। এক্কান ইন্দ্রিয় খোলা রাইক্যে, ইয়ান হান। ইয়ান কি? হান। হদে তুঁই কি হঅর ন হঅর, তোঁয়ার ভাইয়ে হানে উনে। এতল্লা কবরর ঢাকদি যাতে সালাম দঅন ফরে। হদে হানে উনে দে। ইবারে এগ্গুয়া সুয়ালর জুয়াব শিখাই শিখাই কবরত লই যঅ। লাক্কিনু মাউতাকুম। তোঁয়ার ভাইয়রে কবরত এহন সুয়াল গরিবো, মান রাব্বুকা? তোঁয়াত্তে শিখাই দঅন ফরিবো দে, আল্লাহু রব্বি। ওয়া মান নাবিয়্যুকা? তোঁয়াত্তে শিখাই দঅন ফরিবো দে, মুহাম্মদ নবী। এ আল্লাহু রব্বি, মুহাম্মদ নবী হই হই এরে কবরত লই যঅ। তোঁয়ার ভাইয়রে শিখাই শিখাই কবরত লই যঅ। ইতারে তাজা তাজা প্রশ্ন গইল্লে উত্তর দিবার লাই। ইয়ার ফরেও 40 কদম আই গেলে কবর দিয়েরে প্রশ্ন গরিন্নে ফেরেশতা দে তাই গিয়ে। তুঁই কবরর উদ্দিত্তুন হনো উগ্গুয়া আলেম ওলামা ন ফাইলে, এই নুয়াজি কালামি উগ্গুয়া মানুষ অইলে যাইয়েরে হইবো দে, ও ভাই তুই হঅ, আল্লাহু রব্বি, ও ভাই তুই হঅ, মুহাম্মদ নবী। এতাইন এদ্দুর লাম্বা, এদ্দুর লাম্বা সুরা গরি হন ফইত্তো ন। এই দুয়া শব্দ অইলে উরুত্তুন শিখাই দঅ। সিনার উর শাহাদত আঙ্গুলিও দি, ও ভাই তুই হঅ, আল্লাহু রব্বি, মুহাম্মদ নবী। ইবার নাম তলকিন। ইবার নাম কি? লাক্কিনু মাউতাকুম। আল্লার নবী হদ্দে তলকিন গরো। কবরত ঢালো, ঢালো। মাইয়তরে ঢালো। লই যাইতে কবর দিয়েরে। ক্যা? ইয়ান তোঁয়ার ভাইয়র শেষ ফরীক্ষা। আর দুনিয়ার মাঝে মেট্রিক ফরীক্ষা দিলে ফেল গইল্লে, আবার মেট্রিক দিবার সুযোগ আছে। ফেল গইল্লে আবার দিবার সুযোগ। কবরর মধ্যে আজিয়া ফেল গইল্লে কিয়ামত ফইয্যন্ত আর ফরীক্ষা দিবার সুযোগ। এতল্লা শেষ ফরীক্ষাত যে হনো ভাইয়ে তোঁয়ার ভাইয়রে ফাস গরো, ফাস গরাই দঅ তোঁয়ার ভাইয়রে। ইয়ান নবীয়ে হদ্দে, হনে হদ্দে? লাক্কিনু। আচ্ছা, হাদিস ইয়ান ওয়াবি অলে চোগুত ন ফরে? ফরে। বুইজ্জা অল দিছি ভিতরে দে। ইউন জেঁতা মাইনষর দুশমন ন ওয়াবি অল, মরা মাইনষরও দুশমন। ঠিক নে? উগ্গুয়া ভাইয়রে সাহায্য গইল্লে অসুবিধা কি? নবীয়ে হদ্দে সাহায্য গরিবল্লা, আঁই হইদ্দে ন। লই গেলাম জানাজার মাঢত রাখি। জানাজা অইয়ে মাত্তর হুজুরে যেত্তে সালাম ফিরাইয়ে, উগ্গুয়া মাইনষে হদ্দে, "বা, এই মানুষ্যুয়া কেন আছিল? ও বা, এই মানুষ্যুয়া কেন আছিল?" উগ্গুয়া হদ্দে, "ইবা যেন আছিল, এন আছিল, মরণর আগে যেতা আছিল।" ইন ওয়াবি অলর ডায়লগ। কার ডায়লগ? যেন আছিল, এন আছিল, মরণর আগে। আর উগ্গুয়া হদ্দে ইবা সিএনজির ড্রাইভার আছিল। ওয়াবি, ওয়াবি। ইন রসুলর হাদিসর ইনকার গইজ্জে দে ন? নবী কি হর? আবু দাউদ শরীফর হাদিস। চাইয়ো, উযকুরু মাহাসিনা মাউতাকুম, আও কামা ক্বালা আলাইহিস সালাম। আল্লার নবী হদ্দে, তোঁয়ারা যে তোঁয়ারার ভাই মরি গিয়ে দে, ইবার ভালান উল্লেখ গরো, হারাফান তোঁয়ারা উল্লেখ ন গইজ্জো, ভালান উল্লেখ গরো। ক্যা? উম্মত, তোঁয়ারা যদি তোঁয়ারার ভাইবরে ভালা বুলি হঅ, তইলে ইবারে আল্লায় কি রেজাল্ট দিবো? উম্মত, তোঁয়ারা ন জানিলেও আঁই রসুলে জানি। আল্লাহ হদ্দে দেইক্কো না, কদল চৌধুরীর বাড়ির মানুষ ইন উঁয়ারে হাইয়্যে, উঁয়ারে ন রইয়্যে, চলাফেরা গইজ্জে, হদ্দুর ভালা, হদ্দুর হারাফ, বেগ্গিন জানে না ন জানে? আজিয়া গেছে ভালা এন কা? অ ফেরেস্তা, আজিয়া কদল চৌধুরীর বাড়ির মানুষ বেগ্গুনে ভালা এন কা? হদ্দে এক্কান হারনে। আঁই খোদার হাছে তিন হক, তিন হঅর ফিঁদাই, তিন্নো গিট্টা দি, ইবা আঁই খোদার কোর্টত গছাই দেদ্দে। আঁই ইবারে মাইজ্জুম দে, ইবারে মাইত্তে মাইত্তে ফাট ফাট খুলি ফেলাইয়ুম দে। আঁই খোদার আজাবরে ডরাইয়েরে, আঁর বন্দা বেগ্গুনে হদ্দে, খোদা, আঁরার ভাইউয়া ভালা আছিল, তুঁই আজাব ন দিয়ো খোদা, আঁরার ভাইউয়া ভালা আছিল। হদ্দে আঁর বন্দা বেগ্গুনে যেত্তে ভালা হই ফেলাইয়্যে, বস, ইয়ান আঁই খোদার কুদরতর কলম অই গেইয়ে গই। مخلوق کی زبان خالق کی قلم بن جاتا ہے۔ সৃষ্টির জবান ইয়ান বলে স্রষ্টার কলম অই যাইবো। তাই আঁরা বেগ্গুনে সাক্ষী দেও নে, উগ্গা ভাইয়ল্লা লাভ অইয়্যে না ক্ষতি? তে আঁই যদি অনরে ভালা হই, আঁই মরিলে অনরা বেগ্গুনে ভালা ন হইবা? তে আঁরা বেগ্গুনে একজনে একজনরে ভালা হই বিদায় দিয়ুম। তে ওয়াবি এত বড় মারাত্মক, ইতার ফিররে ইতা ভালা হই ন ফারে। ভালা হত্তুন হইবে, মাইত্তে মাইত্তে কবরত গলাই দিয়ে। কি ফির ন ধরে? আষ্ট তরিকার খলিফা হই, হাটহাজারী কলেজর মাঠ কাঁপাই ফেলাইয়্যে বা। আষ্ট তরিকার খলিফা। ফিররে ভালা হইত ন ফারে। আচ্ছা, ইতার হইলজার টুরা বাফরে ভালা হইত যে না? আচ্ছা, ইতার মা, যেবা 10 মাস 10 দিন ফেডত রাইক্যে, যেবা 2.5 বছর অঙ্গ চুয়াই চুয়াই খাবাইয়্যে, জীবনভর নিজর হইলজা মারিয়েরে ফুতর হইলজা তাজা গইজ্জে, এত্তর বেওয়াফা ফোয়া, ইতা ইতার মারে ভালা হইত ন ফারে। আঁরা হক গুরুর আছি দে না, ওয়াবি অল হক গুরুর আছি দে? ইতার মারে ইতা ভালা হইত যে না? তো অনরা বিবেচনা গরো এলা। আচ্ছা, ওইবা না মদ খায়, গু খায়। ইতার মা গু খায় না? তো ইতার মারে ভালা ন হইলে? ইতার বাফরে ভালা হই ন ফাইল্লো দে, তে ওয়াবিত্তুন মারাত্মক আল্লার পৃথিবীত আর আছে না ইয়ান হঅ। ইয়ান আঁই হই, ইয়ান বয়ানি হদ্দে, আল্লায় ফোঁতকার নিরাপদ ন, মারি ফেলা, কাডি ফেলা। আরে মারি ফেলা, কাডি ফেলা, তো কি বুঝি? কি বুঝি? আঁই মরিলে ওডে 1000 বয়ান উডিবো। কারণ যুগে যুগে উগ্গা হইলে, আর কে হইলে শোভা ন ফায় দে, আর কে ন হয় দে। দেইবা দে, আঁই হালিয়া মরি গেই, 1000 বয়ান উডি গেইয়ে। উগ্গা ইমাম শেরে বাংলা লুকি গেইয়ে, 1000 শেরে বাংলা তৈরি গরি দিয়ে। উগ্গা শহীদে মিল্লত ফারুকী সাব গেইয়ে গই, 1000 ফারুকী তৈরি গরি গেইয়ে। তো মারি ফেলা, কাডি ফেলা, তোরার হাম। তোরা আওলাদে রসুলরে, এজিদর লই ভিড়ি, তোরা বেগ্গুনে আওলাদে রসুলরে শহীদ গইজ্জুস, গইজ্জুস, 1000 ঘোড়া দিয়েরে, অবুকে নুরুন নবীর আওলাদর শরীলর মধ্যে উড়াইয়েরে তেতলা গরি ফেলাইয়্যে দে, কুফার ময়দানত এনে চিনো নে তোরা? তোরা এজিদি অল, মারপিট গরন তোরার অভ্যাস। খাসারা কথা হন তোরার অভ্যাস। ঘরত মাঝে বউ রাখিয়েরে মাইনষর ফোয়াল্লা বদমাশি গরন তোরার অভ্যাস। তাইলে তো ঝাড়া জুতার বাড়ি হর, চারিওডি। পেপার পত্রিকা ফুরাই ফেলার। লাশারা দে তোরা ঠিকি রইস দে। ইমাম শেরে বাংলা হদ্দে কওমে লুত। বদমাশি গরে দে ইনরে সালাম ন দিবি। ইন বেঈমান। এগুনরে মাইয়াফোয়া বিয়া ন দিবি। এগুনত্তুন মাইয়াফোয়া ন আনিবি। এগুনরে তাই বিয়ার আক্দ ন ফরাবি। ওয়াবি দি আক্দ ফরাইলে অইবো না? জীবন বদনাম অইবো। জীবন বদনাম অইবো। এতালে ওয়াবি বেরত্তুন যারা বউ আনে, এরা সুন্নি মুলই উয়ারে নিলে তারা ফইত্তে দিত ন, তারা গরি তারা ফরাইবো। এতালে আঁই অনরারে হুঁশিয়ার গরি। আঁই হনিক্কারে বেহেস্ত নিবেলা কন্ট্রাক্টরি ন লই। আঁর টুয়া হম গেলে আঁত্তু গুনাহ গরি ফিরতো। কিন্তু হন আছে দিন হইবিলি। উগ্গা হইন্না আছে দি বয়ানি সাব উগ্গা। সালাতুন ইয়া। کریں گے ہم بھی یا محشر میں نفسی، اٹھیں گے امتی گویا محمد۔ সালাতুন ইয়া। ওয়াইজ আর 15 মিনিট আঁই গইল্লি। মিলাদ কিয়াম গরাইবো দে আর উগ্গা তাই, মুনাজাত গরাইবো দে আর উগ্গা তাই, এনে দোয়া গরি দিয়ুম। আবাজান আঁই যাইয়ুম দে বোয়ালখালী। খাল ফারান গরিবো। ফথ বেঁকা বেঁকা, এইসব ফথ বেঁকা বেঁকা, সুজা ফথ নাই। সুতরাং আঁই, এই চৌধুরী মাইনষর ফোয়া হতা হইজ্জে না সুন্দর গরি। বখতিয়ার চৌধুরী আঁরে এন ভাবে ফোন গইজ্জে। হদ্দে হুজুর, আঁই গত বছর অনরে দাওয়াত দিলাম, অনে আইত ন ফারো, অনর হাছে আঁরার কিছু টিঁয়াও রই গেইয়ে। তাই এই বছর আইয়ের কিনা কথা পূরণ গরি দও। তাই আইস্যি দে বাজান, আর নইলে বেশিরভাগ হুঁশিয়ার। যদি ইন্দি অইতো, আধা ঘন্টা বাড়াই দিতো। তা আইস্যি, বেশ কিছুক্ষণ ওয়াজ গইজ্জি। 50,000 টেকা মৌলভী 40 মিনিট গরে দে, মিনিট 1000। আঁই হনো অইলে ন, আঁই যেতিন হতা অনরার সামনে তুলি ধইজ্জি, এই সমাজত বেরাম চলের দে না বাজি? আচ্ছা। জানাজা অইয়ে, মুনাজাত গইজ্জি। জানাজার ফরে মুনাজাত নাই, জানাজার ফরে মুনাজাত নাই। ও মারে যে কেরেঙ্কাল। জানাজার ফরে মানে কি? চাইক্কা হতা খেয়াল গরো। হালিয়া ফজরত যুদি অনে নোয়াজ ফরি অনর মা বাবার কবরত মুনাজাত গরো, ইবা জানাজার ফরে ন? আইজ্জে শুক্রবারে গরিবি দে ইবা জানাজার ফরে ন? না ইবা জানাজার আগে? ইতে কি হইতে চাইল দিত? প্রশ্ন ও গরি ন জানে দে এত ডামিশ হইতে, ওয়াবি মানে এত ডামিশ। প্রশ্ন অইলদে যে কাতারত অনে জানাজা আদায় গইজ্জো, এ কদমত থিয়াই এ কাতারত মুনাজাত ন গইজ্জো। কিয়া? হদ্দে জানাজা ইবা উগ্গা মুনাজাত। জানাজা ইবা নমাজ ন। কারণ এডে রুকু নাই, সইদাও নাই। রুকু নাই, সইদাও নাই। ইবা উগ্গা দোয়া। তই দোয়ার দোয়া ন গইজ্জো। কিয়া? আঁই যদি হুজুররে হই, আঁরে 10,000 গরি আনো। ইবা আঁরে টিঁয়া 10,000। আবার যদি হই আর 10,000, এর সুন্দর লাগে না? এতাল্লাই যে কাতারর মইধ্যে জানাজা ফইজ্জো, এ কাতারর মইধ্যে আত তুলি মুনাজাত ন গইজ্জো। কিয়া? হদ্দে কাতার ভাঙ্গি ফেলো। কি ভাঙ্গি ফেলো? কাতার ভাঙ্গি ফেলো। এবলা মইয়তরে জিয়ারত গরো। একবার সূরা ফাতিহা বিসমিল্লাহর সাথে, তিনবার কুল হুয়াল্লাহ শরীফ বিসমিল্লাহর সাথে, তিনবার দরুদ শরীফ ফইল্লে একজনর পক্ষত্তুন বলে এক খতম কোরআন শরীফ আদায়। তে এলা যদি 1000 মানুষ জানাজা শেষ অয়, 1000 খতম কোরআন আদায় ন অয়? এই ইনে সওয়াব বকশিস গরিবেল্লা এলা আত টানিয়েরে মুনাজাত গরো, খোদা, আঁরার ভাই ইবার নাম আব্দুল জব্বার, বাফর নাম আবুল কাশেম, মার নাম সকিনা বেগম। ইবা আজিয়া দুনিয়াত্তুন বিদায় লইয়্যে। আল্লাহ, আঁরা জানাজার নামাজ ফইজ্জি দে ইনর সওয়াব। আল্লাহ, আঁরা এতক্ষণ কোরআন শরীফ আদায় গইজ্জি দে ইনর সওয়াব ইন ইবার রুহুর বকশিস গরি দও। আমিন হও। আল্লাহ, এই সওয়াবর বরকতে ইবার জিন্দেগির গুনাহ বেগ্গিন ক্ষমা গরি দও। আল্লাহ রে, ইবা কবরত গেলি মাত্তর মুনকার নকির সুয়ালর জোয়াব দিবেল্লা আসান গরি দিয়ো। আমিন হও না। আল্লাহ, ইবা কবরত যঅনর উয়ান উয়ারে আঁর নুরুন নবীরে চিনিবেল্লা তৌফিক দান গরো। তো এ হতা হন কি মানে না? ও বা, এ হতা হন মানে না? তই তোরা জানাজার ফরে মুনাজাত নাই, জানাজার ফরে মুনাজাত নাই। ওরা বেআক্কল। হঅন ফরিবো দে জানাজার কাতারত মুনাজাত নাই। এন হবি দি, জানাজার ফরে মুনাজাত নাই হইলে বেআক্কল অইবো। আঁই বুঝাইতাছি নে। জানাজার কাতারত মুনাজাত নাই, কাতার ভাঙ্গি ফেলাইবে। জিয়ারত গরাইবে, জিয়ারত গরাই মুনাজাত গরি যঅ গই। দফন গরন ফইজ্জন্ত বেগ্গুন থাইতে থাইতে ন, বেহেস্ত মানুষ জানাজা ফইত্তো আইস্যে দে, ঠিক না বেঠিক? এতাল্লাই জিয়ারত্তান গরি মুনাজাত গইল্লে কইলজা ঠান্ডা অই গেল। এবেলা নিয়েরে এবারে দফন কফন গরি, এডে মিলাদ কিয়াম গরি, এডে আবার ইমামে মুনাজাত গরিত ফারিবো, ঠিক না বেঠিক? কিয়ামত ফইজ্জন্ত মুনাজাত চলিবো। তে আঁরা তো এনো মুনাজাতর ফক্কে। তোর মইধ্যে হন মুনাজাত নোয়ারের দে উডা। আরা বছর মিলি মুনাজাত উগ্গা গরস, সাইজ্জা আইয়েরে। আখেরি মুনাজাত। ফুরা বছর উগ্গা মুনাজাত গরস গর, ইতা আবার জানাজার গো লইয়েরে গার গোজার গর শুরু গইজ্জস, কি অইয়ে? এবার আর আখতারুজ্জামান বাবুর ফোয়া জাবেদ। জমিনর মন্ত্রী বিয়ারি। ইবা হদ্দে ভূমি মন্ত্রী ন? ইবা হদ্দে, এই মুলু। আনোয়ারর মইধ্যে ওয়াবি সুন্নি মিয়াইল্লা চাই জানে। কিন্তু আঁই জাবেদ যতদিন বাঁচি আছি, হনো জানাজা যদি আঁই হাজির অই, মুনাজাত গরি যাবি। তুই ন গইল্লে এই আর উগ্গা গর। এই, মুলই আর উগ্গা গর। এই তুই যাইতে তুই মুনাজাত গর। ওয়াবিরে শাস্তি দিবে লি। ইবা আখতারুজ্জামান বাবুর ফোয়া। ইবা জানাজা ফরাইদ্দে আঁর ওবায়দুল হক নঈমী সাব, শেরে মিল্লত। তাই ওইয়ান হইতাম চাইদ্দে। অর্থাৎ এই ক্ষমতা যারারে দিয়ে, আজিয়া এই তারা যদি এক্কানা সুন্নিয়তর পক্ষে কাজ গরে, বেশি খুশি লাগে। যেন আজিয়া ঈদে মিলাদুন নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর লাই সংসদর মধ্যে গেজেট পাশ গরি ফেলাইয়ে দে, মিলাদুন নবী চলিবো, মিলাদুন নবী চলিবো। সংসদর মধ্যে গেজেট পাশ অই গিয়ে, গেজেট পাশ অই গিয়ে। তা আল্লাহ কবুল গরো।